당신은 수로는 꽃들 속에서 가장 아름다운 꽃이에요 이런 여인은 잊을 수가 없어요 이 꽃을 받았으니 나와 함께 가는 거야 오늘부터 내 모든 것들을 당신과 함께 할게요 꽃은 깔았을 때 즐겨야죠 아닌가요? 난 흔들리지 않은 반석이 될 테니 이 시를 묶으면 아무리 먼 곳에 있어도 결국 함께 하게 될 거예요 제조는 안 uncut 빈의 잔 Gel 어떻게bero Aqui